ওয়াও, আর মাত্র 4 দিন, শুরু হতে যাচ্ছে বিশ্বকাপ ফুটবল খেলা। ইতিমধ্যে বিশ্বের প্রত্যেকটা দেশের সাথে আমাদের বাংলাদেশেও উন্মাদনা সৃষ্টি হয়েছে। আমরা আপনাদেরকে আজকে দেখাবো সিলেট বন্দরবাজার থেকে বিভিন্ন দেশের ফ্ল্যাগ ক্রয় বিক্রয় চলছে। বিশেষ করে আমরা যেটা দেখতে পাচ্ছি, সিলেটের ব্রাজিল এবং আর্জেন্টিনার ফ্ল্যাগগুলা বেশি করে বিক্রয় হচ্ছে। আমরা একটু দেখানোর চেষ্টা করব। এখানে অনেকেই কিন্তু সাপোর্টাররা আসছেন। হ্যাঁ ভাই, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। কোথা থেকে আসছেন? আমি উসমানীনগর থেকে আইছি। উসমানীনগর থেকে আসছেন। কোন দেশের ফ্ল্যাগ কিনছেন? আর্জেন্টিনা। আর্জেন্টিনা। আপনি কি আর্জেন্টিনা সাপোর্ট করেন? Argentina support. ভাবি মনে হয় ব্রাজিল। না, আমরা সব আর্জেন্টিনা। সব আর্জেন্টিনা নি? সব আর্জেন্টিনা। আপনার আব্বা আম্মা আর্জেন্টিনা নি? আর্জেন্টিনা ওরা কইতে পারে না। এরা কইতে পারে না। আপনার support Argentina? Argentina. আমার ভাতিজা। ও লইছে। ভাতিজা কোনটা লইছো বা? আর্জেন্টিনা। দেখরায় নি, আমার ভাতিজা করে আর্জেন্টিনা জার্সি উড়ছি। হ্যাঁ। আমরা আসলে বাংলাদেশো কিন্তু আর্জেন্টিনার সমর্থক বেশি নাকি? বেশি, বেশি, বেশি। বেশি? খুব বেশি। ভাই কিতা? এই আর্জেন্টিনা নি? বলো, আমি পয়লা থেকে তো আর্জেন্টিনা। পয়লা থেকে আর্জেন্টিনা। কত বছর আগ থাকি ভাই আর্জেন্টিনা? 2010-এর বিশ্বকাপ পর থেকে। 2010-এর বিশ্বকাপ থেকে। পর থেকে, হ্যাঁ, আর্জেন্টিনা। আপনার আর্জেন্টিনার সবচেয়ে ফেভারিট প্লেয়ার কে? Favourite player Messi. Messi, আর কেউ নেই? আর আছে Di Maria. Di Maria. আজকে ফ্ল্যাগ কিনছেন, কয় টাকা দিয়ে কিনছেন? এটা তো 50 টাকা নিছি কি ভাই দাম। 50 টাকা। 50 টাকা। বললাম, ফেভারিট দলর সমস্যা নাই, 50 টাকা দাম। 50 টাকাও কিচ্ছু নাই। কিচ্ছু নাই, সমস্যা নাই। আমরা দেখতে পারলাম কেন কাস্টমারের ভিড় বন্দর, করিমুল্লাহ মার্কেটের অপোজিট সাইড, এটা কিন্তু অনেকেই চিনেন, আমরা দেখানোর চেষ্টা করলাম। আমরা ব্যবসায়ী চাচার লগে মাতমু। সামনে আপনি ব্যবসায়ী না নি? আমি আমির ভাই। ও ব্যবসায়ী, ব্যবসায়ী। আমরা ব্যবসায়ী ভাই, ভাই, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ভালা আছেন নি ভাই? আছি, আর ভালো। মুখে হাসি, তাহলে তো খুব ভালা ব্যবসা অর না কিতা? হ্যাঁ, ব্যবসা তো হইবে। কোন কোন দেশের ফ্ল্যাগ বেশি বিক্রি করা? আর্জেন্টিনার, ব্রাজিলের। আর কোন দেশের ফ্ল্যাগ চলের তে মোটামুটি? জার্মানি চলে। জার্মান। আমরা তো যারা ফ্রান্স, স্পেন এবং ইংল্যান্ডের ফ্ল্যাগ আছে, এগুলা কেমন চলে? মোটামুটি চলে, মোটামুটি। মোটামুটি চলে। তো বেশি চলে, বর্তমানে বেশি কোনটা বেশি চলে? আর্জেন্টিনা চলে বেশি। আর্জেন্টিনা বেশি বিক্রি অর? জি। তারপরে অইলো গিয়া ব্রাজিল। আপনি দোকানদার হিসাবে কেন কইরা? জি। না, আপনি কোন দল সাপোর্ট করেন, ওখান কউক্কা। আমি আর্জেন্টিনা সাপোর্ট। তাইলে কিন্তু দর্শক, ইনো ঘটনা আছে। তাইন আর্জেন্টিনা সাপোর্ট করইন, আর্জেন্টিনার ফ্ল্যাগ বেশি বিক্রি অর, আমরা এটা মানতাম না। যাই, আমরা আরো দোকানদার ভাই অকলর লগে মাতমু, সঠিকটা আমরা আপনারারে দেখাইবার চেষ্টা করমু। আমরা সিলেটের বন্দরবাজার থাকি, আমরা সরাসরি আছি prime Sylhet Facebook page থাকি। ভাই, কোন দেশের দল সাপোর্ট করেন? আর্জেন্টিনা। আপনি? আর্জেন্টিনা। আপনি? আর্জেন্টিনা। তো আর যেহেতু বিভিন্ন দেশের ফ্ল্যাগ কিনরা, আপনারা জার্সি কিনরা, পাশাপাশি আপনারা নিজ দেশের পতাকাটারে অবশ্যই কিনবা, সাদা বাসার ছাদো বা গাছর আগাত রাখবা। জয়। জয়। নাকি দা ভাই? জয়, জয়। নিজর দেশের ফ্ল্যাগ তো রাখতেই পারে। জয়, জয়। ছাদো উঠা, গাছো উঠা, খেয়াল করবা। পেজের নাম কি? প্রাইম সিলেট লোগো। আমরা আছি বন্দর। দেখতা পাররা আসলে খুব ভিড়, কিন্তু ফ্ল্যাগর দোকানো ভিড়, প্রচুর কাস্টমার কিন্তু আছইন এই কয়েকদিন ধরি, কারণ আর মাত্র 4 দিন বাকি আছে, শুরু অইযিবো কাতার বিশ্বকাপ। রাস্তার দুই সাইডে কিন্তু প্রচুর ফ্ল্যাগ আপনারা দেখতা পাররা, আমরা দেখাইবার চেষ্টা কররাম। Brazil, Argentina, Bangladesh, London, Spain, German, বিভিন্ন দেশের ফ্ল্যাগ কিন্তু আপনারা, প্রাইম সিলেট, বিভিন্ন দেশের ফ্ল্যাগ কিন্তু আপনারা দেখতা পাররা। পাশাপাশি বাংলাদেশের ফ্ল্যাগও বিক্রয় করা অর। আমরা এক দোকানদার চাচারে দেখতা পাররাম, রোদির মাঝে বইতা। চাচা, আসসালামু আলাইকুম। কিতা অবস্থা বা? ব্যবসা কেমন চলের? ভালা। কোন দেশের জার্সি বেশি বিক্রি অর চাচা? Brazil, Argentina. Brazil, Argentina. আর কোন দেশের ফ্ল্যাগগুলা বেশি বিক্রি অর? ও তো ব্রাজিল, আর্জেন্টিনা। আমরা পাশাপাশি দেখরাম, আমরা বাংলাদেশের ফ্ল্যাগও আছে, এগুলা কিতা বিক্রি করা অর নি? বাংলাদেশি কম বিকের। কম বিকের। মানে যেরা নিরা এরা মাঝে মাঝে নিরা, নিয়া ওগুলার লগে রাখরা, এড করিয়া। মোটামুটি ভালা আছে না কিতা চাচা? ভালা, ভালা। চাচা আর্জেন্টিনা আনবা? না, আমি যে জিতিব তার লগে। তাই না, যা আছে সব আর্জেন্টিনা। চাচার জবাবটা কিন্তু খুব সুন্দর। আর গ্রাম্য ভাষায় কয় সুবিধাবাদ জিন্দাবাদ। আর আরেকটা জিনিস অইছে গিয়া, চাচা ব্যবসায়ী হিসাবে গুড একটা উত্তর দিছইন। কারণ আমি যে দল জিতে রে বাবা, আমি ওই দলর লগে। কারণ আমি কোন দলর সাইড লইমু আর আমার কাস্টমার কেমনে যাইবাগি। ধন্যবাদ চাচা। দেখতা পাররা ভিউয়ার্স, দেশ এবং প্রবাস থেকে আমরার লগে অনেকে লাইভো সংযুক্ত অইরা, লাইভটা শেয়ার করবা। আপনাদের কাছে আমি সবসময় কইয়া থাকি, আপনাদের ছোট ভাই আমি শাহেদ তালুকদার, আপনারা সবসময় সমসাময়িক লাইভগুলা কিন্তু আপনারার মাধ্যমে তুলে ধরার চেষ্টা করি আমরা। জি? এই 2 দিন ধরে বাংলাদেশের পতাকা বেশি বিক্রি। এই 2 দিন ধরে? হয়, হয়। আসলে অনেকে আগে নিছইন। হয়, হয়। তখন অনেকে কইরা নিজর দেশর ফ্ল্যাগ কইবা। হয়, ও মনে হয় হুনিয়া বেশি বিক্রি। কালকে থাকি এই সাইডের ফ্ল্যাগ আরো বেশি বিক্রি। বেশি বিক্রি হয়। বাংলাদেশের পতাকা অতিরিক্ত বেশি বিক্রি। আচ্ছা, আপনার এখানে সবচেয়ে বড় যে ফ্ল্যাগটা কয় ফুট, কয় ফুট? 5 ফুট। 5 ফুট ফ্ল্যাগটার দামটা, আপনারা ন্যায্য দামটা? 80 টাকা। 80 টাকা। আর তার ছোটটা? তার ছোটটা আছে 40 টাকা। তার ছোটটা? তার ছোটটা আছে 20 টাকা। 20 টাকা। আর জার্সিগুলা কিলাখান বেচরা? জার্সিগুলা 80 টাকা, 100 টাকা। 80 টাকা, 100 টাকা। ও স্যার, আর 100 টাকা, 80 টাকা। আমার কাছে আগে দাম কম আছে। দাম কম আছে, দাম কম আছে। ভাই? কম আছে, দাম কম আছে। এখন পর্যন্ত আপনার ব্যবসা কোন দলর আগুয়াইল আছে একটু কইবা আপনে? আর্জেন্টিনা না Brazil? Brazil, Brazil. ব্যবসা বর্তমানে এই আগে বিকছে আর্জেন্টিনা, ব্রাজিল বেশি বিকছে, দুইটাও বিকছে। আচ্ছা, আচ্ছা। অঙ্গে দেশের পতাকা বেশি বিকে, বাংলাদেশের পতাকা বেশি বিকে। আচ্ছা, আর 40টা, 50টা, 60টা, 100টা পর্যন্ত। প্রতিদিন বিক্রি হয়? প্রতিদিন, মানে, প্রতিদিন না। এখন পাইকারে 80টা, 100টা নেয়। আচ্ছা, আচ্ছা, আচ্ছা। পতাকা। এরা হলো কাস্টমার যারা লইয়া আইছে। 50টা। ও ভাই, কোন দল সাপোর্ট করো? ভাই, আমি ব্রাজিল ভাই। আপনি কিতা ব্যবসায়ী নি? জি না, আমি পাশাপাশি আমি ব্যবসায়ী আপনার সুবানীঘাটর। আচ্ছা, ব্রাজিলর খেলাটা কেনে ভালা লাগে একটু কইবা নি ভাই, ক্লিয়ার ভাই। সবচেয়ে আমার প্রিয় লাগে নেইমার রে ভাই। নেইমার রে? জি। নেইমারর খেলা ভালা লাগে? জি, জি। ওটা লাগি না, পাঁচবার কাপ নিছে ওটার লাগি? পাঁচবার না, সাতবার নিছে না? পাঁচবার নিছে। বিশ্বকাপ পাঁচবার নিছে। তো আমি খেলা একবার দেখি আপনার নেইমারর লাগি না আপনার, বুঝছেন নি? নেইমারর লাগি একবার দেখি। আমি আর কেউরে আমার বেশ ভালা ভাই আপনার নেইমার রে, বুঝছেন নি? নেইমারর লাগি খেলাটা দেখি। আমরা এক ব্রাজিলিয়ান ভক্ত, নেইমার ভক্ত ভাইয়ের লগে মাতলাম, আলাপ করলাম। আসলে বর্তমানে আগাইয়া আছে ব্রাজিল, আর্জেন্টিনা। আমরা দেখলাম ওরা চাচা, মাতাইবা আপনারা বা 1 মিনিট। ও, কোন দল সাপোর্ট করো বা? আমি আর্জেন্টিনা সাপোর্ট করি। আর্জেন্টিনা। ফ্যামিলির হকল কিতা, একটু সাইড লউক্কা। ফ্যামিলির হকল কিতা আর্জেন্টিনা না ব্রাজিল আছইন? ব্রাজিলও আছে। তাইলে তো খেলা জমতো নায়। না। আমরা তো আরো জানা বিভিন্ন দেশর ফ্ল্যাগ আছে। জি অয়। আপনার ফ্যামিলিত আর কেউ কিতা কোনো দল সাপোর্ট করেন না? Argentina, Brazil. Argentina, Brazil বেশি। জি, জি। তো কোন প্লেয়ারের খেলাটা বেশি ভালা লাগে আপনার? মেসি। মেসির খেলা। জি। ধন্যবাদ আপনারে। কই থাকি আইছেন ওটা কইবা? আমি তেতলি থাকি আইছি আর কি। তেতলি থাকি, এটা তো সিলেটের মানুষ। জি। ধন্যবাদ আঙ্কেল। ভিউয়ার্স, আমরা দেখানোর চেষ্টা করলাম আসলে, বিভিন্ন পাখা আছে, বেল্ট আছে, এরপরে আপনার বিভিন্ন বেজ আছে। সরাসরি বন্দর বাজার করিমুল্লাহ মার্কেটের অপোজিট সাইডে মুরব্বী চাচার দোকান, আইও পাইলিবা বন্দর। এবারে এমন কিছু না নাই ফ্ল্যাগ, আমরা দেখতাম পারাম ইংল্যান্ডর ফ্ল্যাগ, জার্মানর ফ্ল্যাগ, ব্রাজিলর ফ্ল্যাগ, আর্জেন্টিনার ফ্ল্যাগ, ইনো দেখতা পাররা আসলে অনেকেই কিন্তু আইছইন। আর এই ফুটবল খেলাটা কিন্তু বিশেষ করি সবে চিনইন বুঝইন, আর বিশ্বকাপ আইলে কিন্তু আলাদা একটা ইমেজ তৈরি হয়। আমরা বাংলাদেশ, আমরা দেখলাম আমরা এক ছোট ভাই, ও ভাই, কোন দল সাপোর্ট করো? আর্জেন্টিনা। আর্জেন্টিনা। জি। ফ্ল্যাগ কিনাত আইছো নিতে? জি। কারে লইয়া আইছো? আম্মুরে। আম্মুরে। তোমার আব্বু কই? দুবাই। দুবাই, দেশর বারা? জি। তোমার আম্মু কোন দল সাপোর্ট করইন যে? আম্মু জানি না। জানো না? তোমার আব্বুর কথা জানো নি? জি। কে? ব্রাজিল। ব্রাজিল। আচ্ছা, আচ্ছা। তোমার আব্বু ব্রাজিল আর তুমি আর্জেন্টিনা। তো আব্বু দেশো থাকলে ভালা অইতো না কিতা? আর কোন প্লেয়ারের খেলাটা বেশি ভালা লাগে? মেসি। আচ্ছা, আর্জেন্টিনা কয়বার বিশ্বকাপ নিছে? কইতে পারে না। ধন্যবাদ তোমারে। কোন ক্লাসে পড়ো? নাজেরা বিভাগ। আচ্ছা, আচ্ছা, মাদ্রাসা ছাত্র। ভিউয়ার্স, আমরা কিন্তু আপনারারে দেখাইবার চেষ্টা করছি এবং দেখতা পাররা সকল বয়সর ক্রেতা কিন্তু আছইন। ছোট থেকে শুরু করিয়া মুরব্বী সকলেও কিন্তু ইনো আছইন। আসলে বিভিন্ন চাচা, প্রাইম সিলেট, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম রহমতুল্লাহ। ফ্ল্যাগ কিনাত না কিতা বা চাচা? আমি জিও লইছি রে ফুত। আচ্ছা, আপনি ফিউচার কিনছো, কোন টিমে কোনটা খেলা দেখার লাগি? অয়, অয়। কোন দল সাপোর্ট করো বা? আমি ব্রাজিল। ব্রাজিল। অয়, অয়। তাহলে আমি মিলছে বা। Brazil, Argentina, sorry. আমরা আর্জেন্টিনা না, আমরা ব্রাজিলর সাপোর্টার। ব্রাজিলর সাপোর্ট করো। আমার ফ্যামিলি সব চাচি লাগে নি? জি, অয়, জি, অয়, অয়। আচ্ছা, বাড়ি কোন জায়গাত বা? আমার টিলাগড় সিলেট। টিলাগড় ভাই, একদিন যাইতাম, ও চাচার বাসাত অয়। ম্যাচ খেলা দেখা লাগবো। একদিন আর আমার দলর মানুষ। আর চাও খাই যাইবা। ইনশাআল্লাহ, ইনশাআল্লাহ। দাওয়াত রইল না কিতা? আমার দর্শকর উদ্দেশ্যে কিছু কউক্কা, আমরা খালি চার দাওয়াত দিছি নি। ইনো অনেক আছইন ব্রাজিল, আর্জেন্টিনা। ও, ঠিক আছে, আমার ব্রাজিলর যত ভাই আছইন, সবর দাওয়াত। আর্জেন্টিনারে দাওয়াত দিতা নাইনি। হেরা নাইলে তো জমতো না, চাচা। তারা লগে গেলেও তো ঠেলাঠেলি লাগে। ঠেলাঠেলি নাইলে তো খেলা জমে না। আমরা ঠেলাঠেলি করতাম চাই না। যে যার ভালা লাগে সে তার করুক, করতে দেও না কিতা? সুন্দর কথা, সুন্দর কথা। অয়, আমি ঠেলাঠেলিত নাই। আমার কথা অইছে তুমি যেটা আরো করো, কিন্তু আমার ফ্যামিলিগত সব সব ব্রাজিল। ব্রাজিল, ভাতিজা, আমি, আচ্ছা, আমার গিন্নি সব, আমার বাচ্চা উচ্চা, বড় টিভি একটা লইছে ওয়ালটন। আচ্ছা, আচ্ছা। কইছি, "ইগু ফালাই দেও সনি, ফালাইয়া বড় টিভি লও।" আরো বড় টিভি লও। অয়, অয়, হকলে বইয়া ওই জন্য প্রজেক্টর আনো, খেলা দেখা। অয়, ও আমি লইছি পিকচার। পিকচার, কোন টাইমে কোন খেলা দেখা অয়, অয়, দেখবা লাগি। আমার উপর পিছা দিছি নববর্ষর শুভেচ্ছা। আচ্ছা, আচ্ছা। আর কোনটা আছে নি কয়? না, চাচা, ঠিক আছে, ধন্যবাদ। Thank you, thank you. আমরা যদি, দোকানদার ভাই একটা মিনিট সময় দেন, আমরা জানবো। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। কিতা অবস্থা ভাই? ব্যবসা মুখে হাসি, তার মানে ব্যবসা খুব ভালো। ব্যবসা ভালো, আল্লাহর রহমতে। অল্প দিনের ব্যবসা তো খুবই ভালো ব্যবসা। ব্যবসা ভালো হইতেছে, বিশেষ করে আর্জেন্টিনা বেশি চলে। আমাদের এখানে তো সব আইটেম আছে, ছোটখাটো বাচ্চাদের সব জিনিস আছে। মোটামুটি বাচ্চারও আগ্রহ, স্কুল ছুটির পরে আসে, ব্যবসা ভালো। আমরাও 2 টাকা পাইলে আমরাও খুশি, যারা তৈরি করে দিল তারাও খুশি। আমরা ভাবছিলাম না যে অত ভালো হবে, কারণ দেশের যে পরিস্থিতি, ঊর্ধ্বগতি, করোনাকালীন সময় গেছে, তার থেকে দেখি মানুষের মনে আনন্দ আছে। এখন বোঝা যায় না যে দেশের দুর্যোগ, সত্যি কথা যেখান। এই আনন্দ, আনন্দ বোঝা যায় যে দেশের মানুষ ভালো আছে, ভালো আছে, সুস্থ। কিন্তু আসলে ব্যক্তিগতভাবে আমি নিজে ভালো নাই, কারণ দ্রব্যমূল্যের যে ঊর্ধ্বগতি, চাউলের কেজি 75 টাকা, তো এখানে মানুষ যখন আসে তখন বোঝা যায় না ভালো। ভালো। তো যাক, আমিও দোয়া করি দেশের মানুষ ভালো থাকতো, দেশটা ভালো থাকতো, আমিও শান্তিতে থাকতাম। আর বিশ্বকাপ খেলাকে ঘিরে ইনো কত জাতের প্রোডাক্ট আছে আপনার কাছে? আমার কাছে আছে তো প্রায় 20-30টা প্রোডাক্ট তো আছে। আপনার দেখেন, ওই যে আছে, এই আছে, এই আছে, এই আছে, এই আছে, হাতের ব্রেসলেট, বুকুর বেজ, আছে, হাতের ফ্ল্যাগ, আপনার ফ্ল্যাগ আছে, জার্সি আছে, বিভিন্ন আছে, বহুত আছে। আপনার প্রায় 20-30টা আছে। সর্বশেষ আমরা, কারণ বিশ্বকাপ ফুটবল খেলা সবে পছন্দ করেন, সবে বুঝেন, ছোট বাচ্চা থাকি লাগাইয়া মুরব্বী অকল পর্যন্ত কিন্তু খেলা বুঝেন। আপনি কোন দল সাপোর্ট করেন যে? আমি ভাই ব্যক্তিগতভাবে সাপোর্ট করতাম হলো ব্রাজিলের, কিন্তু আসলে মেসিরে ভালো লাগে তো ও কারণে, কারণ আমি বুঝিয়া দিই, ব্রাজিলের সাথে আমার বাংলাদেশের সম্পর্ক আছে, আমাদের রাষ্ট্রদূত ওইখানে আছে, কিন্তু আর্জেন্টিনার সাথে আমাদের কিচ্ছু নাই। কিন্তু ম্যারাডোনার খেলা ভালো ছিল। আমি প্রথম যখন খেলা দেখি 1990 সনে, তখন ম্যারাডোনা খেলছে, পরবর্তী মেসি চলে আসলো, ওই হিসাবে মেসির খেলাটা ভালো লাগে, কিন্তু ব্যক্তিগত সাপোর্ট হলো ব্রাজিল। মেসির খেলা আমারও পছন্দ হয়। জি, আমি নিজেও কিন্তু ব্রাজিল সাপোর্ট করি। এই যে ভাই, এটা আপনার। যাই হোক ভিউয়ার্স, আমরা দীর্ঘ সময় কিন্তু সিলেটের করিমুল্লাহ মার্কেটের সামনে যে বন্দর বাজার ফ্ল্যাগর দোকান, বিশেষ করে সিলেটবাসী হকলে চিনইন, জানইন। আর যারা জানইন না, আপনারারে আমরা অ্যাড্রেস দিয়া দিরাম। বন্দর বাজার, লালবাজার থাকি একটু সামনে আইয়া পাইবা বিপুল সমাহার ফ্ল্যাগর দোকান। আর নইলে 20 জাতর প্রোডাক্ট আছে, আপনারা নিতা পারবা। এখানে Brazil, Argentina, Bangladesh, France, Spain, German, ইংল্যান্ডের বিভিন্ন দেশের ফ্ল্যাগ আছে, আপনারা নিতা পারবা। যাই হোক, এই মুহূর্তে আমরার লগে যারা লাইভে সংযুক্ত আছেন এবং পরবর্তীতে লাইভে সংযুক্ত হইবা, আপনারা সকলের সুস্বাস্থ্য কামনা করে বিদায় নিচ্ছি। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু।